พี่น้อง เอสพีสตอรี่ แพ้วสั้น สั้นแพ้ว หลังจากขอแต่งงาน ขอผู้สาวแต่งงาน พี่น้อง สวีทหวานแหววโลกสีชมพูอ่องตอง อ่องตอง บรรดาเอฟซี เอสพี เอสพี แพ้วสั้น สั้นแพ้ว พี่น้องเอ๋ย ขอแต่งงานมื้อนี้ มื้ออื่นมาพากันไปซื้อดินดอนตอนหญ้า ซื้อนำกัน พี่น้องเอ๋ย โตโตโพดโพบักโมบักแตง สั้นพงศกรก็มาโพสต์ว่า เริ่มแล้วนะครับ ก้าวแรกของเราเพื่อเก็บออมสะสม เพื่อซื้อที่ข้างบ้านว่าที่เจ้าสาว ที่ดินผืนนี้เป็นสมบัติชิ้นแรกของเราที่เก็บร่วมกันนะครับ ขอบคุณทุกการซัพพอร์ตจากแฟนคลับทุกท่าน ทุกไลฟ์ ทุกวอล์ก ด้อมมาลัยออนไลน์ หน้าเวที นี่คือความตั้งใจของเรา เป็นชื่อของเราสองคน สมบัติทุกอย่างที่ผ่านมาคือของเขาและลูกๆ ไม่เกี่ยวกับผมนะครับ ต่อไปนี้คือการเริ่มต้นใหม่ เป็นกำลังให้ผมกับแพรวนะครับ พะนะว่า สมบัติดินดอนตอนหญ้าของเก่าน่ะเป็นของเขากับลูก บ่เกี่ยวกับผม ประมาณว่าผมสิบ่ไปยุ่ง ผมสิบ่ไปยุ่ง มูลเก่าก็เป็นของเขา อันนี้เป็นของเฮาสองคน เริ่มต้นนำกัน เป็นชื่อในโฉนด เป็นชื่อสองคน เฮ็ดไว้ อย่าให้มันมีปัญหาในอนาคตอีก แบบไหนเนี่ย อย่าให้เขาเว้าได้ พี่น้องเอ๋ย หาร่วมกัน พะนะว่า เขาเจ้ามีด้อมฮัก มีบ้านฮัก เอสพี ลางเทื่อไปแสดงทางนั้นทางนี้ มาลัยมันก็ร่วมกันเนาะ ลางเทื่อแพ้วก็ว่าสิปันให้ ลางเทื่อสั้นก็บอกว่าฝากไว้ ฝากไว้ ฝากไว้ บัดนี้ก็สิปันยากติเนาะ บ่ปันหัวมันน่ะ ในเมื่อสิแต่งงานกันแล้วก็ซื้อมูลมังสังขยาติ ซื้อดินดอนตอนหญ้าไว้ เป็นชื่อสองคน ชื่อแพรวและชื่อสั้น อย่าให้มันมีปัญหาอีก โอ๊ย ปัญหาดินแต่ละตอนนี่ จนว่าเอฟซีหัวหงอกใส่กันเถียงกัน นั่นละ เป็นกำลังใจให้เด้อ ผู้ลางคนน่ะว่า โอ๊ย ซุมสร้างภาพ พะนะว่านั่นน่ะ เขาซื้อที่นำกันก็ว่าความนั่นความนี่ ดราม่าก็มาดีพี่น้อง โอ๊ย กันสิท่าเบิ่ง สิท่าเบิ่ง จักหน่อยอีเฒ่าก็ถืกปอกลอก จักหน่อยอีเฒ่าก็เบิดโต จักหน่อยก็ซื้ออันนั้นอันนี้ให้เขา นี่บัดยามเขาซื้อนำกันนี่ เขาเอาเงินนำกันมาซื้อนำกัน เขามาชื่นชมแน่ เบิ่งแต่แนวบ่ดีเขาหลาย ให้เบิ่งแนวดีๆแน่ แนวบ่ดีว่าซั่น ปุ้ยเคลียร์แล้ว แล้วหาความผิดโตส่ำภูส่ำผา แนมเห็นส่ำมันเม็ดงาขาหิน ให้แนมเบิ่งหม่องดีๆกันพี่น้อง แล้วสังคมมันจะน่าอยู่ขึ้น ถ้าไปดูตั้งแต่แนวไม่ดีกันนะ ผิดกันเบิดปีเบิดชาติ พุทธเจ้าก็ยังสอนให้อภัยทาน ทานใดไม่สู้อภัยทาน ผู้ใดก็บอกว่าเป็นศิษย์ตถาคต เป็นศาสนาพุทธ เข้าวัดคือจั่งเขียนอยู่ว่าอภัยทาน อภัยทาน ทานใดไม่เท่าการอภัยทาน นั่นละพี่น้อง แต่โทษประหารก็ยังหลุดออกมาแล้ว ผู้ใดก็ได้ นั่นละ นั่นละ เป็นกำลังใจให้สุผู้สุคนพี่น้อง อย่าสุมาดราม่ากันหลายเถาะ อันใดพอสนับสนุนแนวดีๆ เฮาก็สนับสนุนกันไป คือว่านั่นละพี่น้องเอ๋ย คันบ่สนับสนุนก็อย่าสุเข้ามาด่า มักผู้ใดก็เชียร์ผู้นั้นไป มักผู้นี้ก็เชียร์ผู้นี้ไป อย่าเข้ามา มันนั่นมันจะมีปัญหา ปัญหาโลกแตก เว้าไปหลายคนสิซังข้อย เว้าพื้นข้อยเนี่ยอ่านข่าวสุกำสุฝ่ายเด้อ ข้อยบ่ได้เลือกอ่านฝั่งนั้นฝั่งนี้ นั่นละ ส่ำนี้ละ เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ